ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސަށް ހުރިހާ ކުދިންނަށް މަރްޙަބާ. މިއަދު ޔޫކޭޖީ ކުދިންގެ ދިވެހި ކްލާސް ނަގާލަދޭ މި ބައްދަލުކޮށްލީ އާމިރާ އާންޓީ. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރުތަ މިއަދުގެ ކްލާހަށް؟ ހުރިހާ ކުދިން ތައްޔާރުވެލައިގެން ތިބިއްޔާ ދެން ހިނގާ އަވަހަށް ދުޢާ ކިޔާލަން ދޯ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ވަރަށް ރަނގަޅު. ދެން ހިނގާ މިއަދުގެ ސޫރަތް ކިޔާލަން. ކޮން ސޫރަތެއް މިއަދު ކިޔާލާނީ މިކުދިން؟ މިއަދު މިކުދިން ކިޔާލާނީ ސޫރަތުލް ފަލަޤް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. ވަރަށް މޮޅު، މާޝާﷲ. ދެން އާންޓީ މި ބަލާނީ މި ހަފްތާގެ ޢަޤީދާގެ ބައި. ޢަޤީދާގެ ބައި މި ހަފްތާ އާންޓީ މި ބަލާލަނީ. ކީއް ކޮށްލަނީ މި ދެމީހުން؟ ވަރަށް ރަނގަޅު. ސަލާން ކޮށްލަނީ ދޯ؟ ސަލާން ކުރުމަކީ މާތް ﷲ ފޮނުއްވެވި ހުރިހާ ރަސޫލު ބޭކަލުން ވެސް ކުރެއްވެވި ކަމެއް. އަދި ހުރިހާ މުސްލިމުން ވެސް ކުރަން ވާނެ ކަމެއް. ސަލާން ކުރުމަކީ ސުންނަތެއް. މީހަކާ ބައްދަލުވާ ހިނދު ބުނާނީ ކީކޭ؟ އައްސަލާމް ޢަލައިކުމް. ޖަވާބުގަ ބުނާނީ ކީކޭތަ؟ ވަޢަލައިކުމުއްސަލާމް. މި ކޮންތަނެއްތަ؟ ގެ. ގޭގެއަށް އަދި ކްލާހަށް ވަނުމުގެ ކުރިން ގޮވާލާނީ ކީކޭތަ؟ އައްސަލާމް ޢަލައިކުމް. ސަލާމުގެ އަޑު އިވުމުން ގޭގަ އަދި ކްލާހުގަ ހުންނަ މީހާ ޖަވާބުގަ ބުނާނީ ކީކޭތަ؟ ވަޢަލައިކުމުއްސަލާމް. މިދުވަސްވަރު ސަލާން ކުރުން ރަނގަޅުތަ ކުދިން؟ ކުއްޖަކު އަނެއް ކުއްޖަކާ އަތް ގުޅުވާލަން ސަލާން ކުރުން ރަނގަޅުވާނެތަ މިދުވަސްވަރުގަ؟ ނޫން ދޯ؟ މިދުވަސްވަރު ސަލާން ކުރުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެ ކީއްވެ؟ ވަރަށް ރަނގަޅު. ކޮރޯނާ ވައިރަސް އެބައުޅޭ ދޯ؟ މިހާރު މި ރަށުގަވެސް ކޮވިޑް ފެތުރެމުން އެ ދަނީ ދޯ؟ އެމަ މިހާރު މިދުވަސްވަރުގަ މިކުދިން ސަލާމެއް ނުކުރާނެ އިނގޭ. މިދުވަސްވަރު ދެން ސަލާން ކުރާނީ ކޮން ގޮތަކަށް؟ އަނގަބަހުން މިގޮތަށް ގޮވާލާނީ އިނގޭ. އައްސަލާމް ޢަލައިކުމް. ޖަވާބުގަ ބުނާނީ ކީކޭ؟ ވަޢަލައިކުމުއްސަލާމް. މިއަދު ތިކުދިން ދަސްކުރާނީ އާބާފިލި، އީބީފިލި، އޫބޫފިލި އަދި އޭބޭފިލި ފާހަގަކުރަން. އާބާފިލި، އީބީފިލި، އޫބޫފިލި އަދި އޭބޭފިލި އަކުރުގަ ޖަހައިގެން ކިޔަން. މިއަދު މިކުދިން މޮޅު ކުއްޖަކަށް ވާނީ އާބާފިލި، އީބީފިލި، އޫބޫފިލި އަދި އޭބޭފިލި ފާހަގަ ކުރުމުން. އާބާފިލި، އީބީފިލި، އޫބޫފިލި އަދި އޭބޭފިލި އަކުރުގަ ޖަހައިގެން ކިޔުމުން. ފިލި. ދެން މި ދައްކާލަނީ ކުރިން ހަފްތާގަ މިކުދިން ދަސްކުރި ފިލިތައް. ކޮން ފިއްޔެއް މީ؟ އަބަފިލި. އަބަފިލި ޖެހުނީމަ ކިޔާނީ އަ. މިއޮތީ ކޮން ފިއްޔެއް؟ އިބިފިލި. އިބިފިލި ޖެހުނީމަ ކިޔާނީ އި. މިއޮތީ އުބުފިލި. އުބުފިއްޔަށް ކިޔާނީ އު، އު. އަކުރުގެ މަތީގަ އެބެފިލި ޖެހުނީމަ ކިޔާނީ އެ. ދެން މި ބަލާލަނީ މި ހަފްތާ މިކުދިން ދަސްކުރާ ފިލިތަކަށް. މިއޮތީ ކޮން ފިއްޔެއްބާ؟ އަބަފިއްޔާ ވަރަށް ވައްތަރު ދޯ؟ މި ފިއްޔަށް މި ކިޔަނީ އާބާފިލި. މި ފިއްޔަށް މި ކިޔަނީ އާބާފިލި. އާބާފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. އާބާފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. އާބާފިލި ކިޔާލާނީ ކިހިނެއް؟ އާބާފިލި ކިޔާލާއިރު ކުޑަކޮށް ދަމާލާނީ. އާ، އާ. މިއޮތީ އީބީފިލި. އީބީފިލި ކިޔާނީ ކުޑަކޮށް ދަމާލައިގެން އީ، އީ. އީބީފިލި އޮންނާނީ އަކުރުގެ ތިރީގަ. މިއޮތީ އޫބޫފިލި. ކޮން ފިއްޔެއް މީ؟ އޫބޫފިލި. އޫބޫފިލި ކިޔާނީ ކުޑަކޮށް ދަމާލާފަ އޫ، އޫ، އޫ. އޫބޫފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. ދެން މިއޮތީ އޭބޭފިލި. އޭބޭފިލި އޮންނާނީ އަކުރުގެ މަތީގަ. ކުދިން ކިޔާބަލަ. އޭ، އޭ، އޭ. ދެން ހިނގާ ހުރިހާ ކުދިން ތާނާގެ އަކުރުތަކުގަ އާބާފިލި ޖަހާލައިގެން ކިޔާލާ. ހާ، ޝާ، ނާ، ރާ، ބާ، ޅާ، ކާ، އާ، ވާ، މާ، ފާ، ދާ، ތާ، ލާ، ގާ، ޏާ، ސާ، ޑާ، ޒާ، ޓާ، ޔާ، ޕާ، ޖާ، ޗާ. ދެން ހިނގާބަލަ އާބާފިލި ޖެހިފަ އޮތް ބައެއް ބަސްތައް ކިޔާލަން. ހާ، ރު، ހާރު. ތާ، ނަ، ތާނަ. ނާ، ރު، ނާރު. ކާ، ރު، ކާރު. ބާ، ރު، ބާރު. ބާ، ޒު، ބާޒު. ބާ، ލި، ދި، ބާލިދި. ފާ، ހަ، ނާ، ފާހާނާ. ދެން ހިނގާބަލަ ތާނާގެ އަކުރުތަކުގަ އީބީފިލި ޖަހާލައިގެން ކިޔާލަން. ހީ، ޝީ، ނީ، ރީ، ބީ، ޅީ، ކީ، އީ، ވީ، މީ، ފީ، ދީ، ތީ، ލީ، ގީ، ޏީ، ސީ، ޑީ، ޒީ، ޓީ، އީ، ޕީ، ޖީ، ޗީ. ދެން ހިނގާލަބަ އީބީފިލި ޖަހާލާފައި ބައެއް ބަސްތައް ބަލާލަން. އަދި މިކުދިން ވާނެ އާންޓީއާ އެއްކޮށް ކިޔާލަން ވެސް. އިނގޭ؟ ޓީ، ވީ، ޓީ، ވީ، ޓީވީ. މީ، ދާ، މީ، ދާ، މީދާ. ސީ، ޓު، ސީ، ޓު، ސީޓު. ތީ، ރު، ތީ، ރު، ތީރު. ފީ، ތާ، ފީ، ތާ، ފީތާ. ހީ، ނާ، ހީ، ނާ، ހީނާ. ވީ، ރާ، ނާ، ވީ، ރާ، ނާ، ވީރާނާ. ދީ، ނާ، ރު، ދީ، ނާ، ރު، ދީނާރު. ދެން ހިނގާލަބަ ތާނާގެ އަކުރުތަކަށް އުބުފިލި ޖަހާލައިގެން ކިޔާލަން. މީ މިއަދު މިކުދިން ދަސްކުރާ ތިންވަނަ ފިލި. ހޫ، ކުޑަކޮށް ތުންފަތް އޫކޮށްލާފަ ދަމާލަ. ހޫ، ޝޫ، ނޫ، ރޫ، ބޫ، ޅޫ، ކޫ، އޫ، ވޫ، މޫ، ފޫ، ދޫ، ތޫ، ލޫ، ގޫ، ޏޫ، ސޫ، ޑޫ، ޒޫ، ޓޫ، ޔޫ، ޕޫ، ޖޫ، ޗޫ. ދެން ހިނގާލަ އުބުފިލި ޖެހިފަ އޮތް ބައެއް ބަސްތައް ކިޔާލަން. ދޫނި، ދޫނި، ދޫނި. މޫނު، މޫނު، މޫނު. މޫދު، މޫދު، މޫދު. ފޫހި، ފޫހި، ފޫހި. ނޫނު، ނޫނު، ނޫނު. ކޫރު، ކޫރު، ކޫރު. ދޫވެހި، ދޫވެހި، ދޫވެހި. ނޫކުލަ، ނޫކުލަ، ނޫކުލަ. ދެން ހިނގާ ތާނާގެ އަކުރުތަކަށް އެބޭފިލި ޖަހާލައިގެން ކިޔާލަން. ހޭ، ށޭ، ނޭ، ނޭ، ރޭ، ބޭ، ޅޭ، ކޭ، އޭ، ވޭ، މޭ، ފޭ، ދޭ، ތޭ، ލޭ، ގޭ، ޏޭ، ސޭ، ޑޭ، ޒޭ، ޓޭ، ޔޭ، ޕޭ، ޖޭ، ޗޭ. ދެން ހިނގާ އެބޭފިލި ޖަހައިގެން ފެށޭ ބައެއް ބަސްތައް ކިޔާލަން. ބޭރު، ބޭރު، ބޭރު. ތޭރި، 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 ތޭރި. ފޭރު، ފޭރު، ފޭރު. ހޭޅި، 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 ހޭޅި. މޭޒު، މޭޒު. ސޭޓު، ސޭޓު، ސޭޓު. ސޭޓު، ސޭޓު. ބޭރު، ކާރު. ބޭކާރު. ބޭކާރު. ފެލި. ގެ. ދެން މިއޮތީ ތިކުދިން އަމިއްލައިން ކިޔާލާ ގަޑި ޖެހިފަ. ތިކުދިން އަމިއްލައަށް އާންޓީ ދައްކާ އަކުރުތައް ވާނެ ފިލި ޖަހާލައިގެން ވަރަށް ރީތިކޮށް ކިޔާލަން. އިނގޭ؟ ކުދިން ލަސްލަހުން ހަމަކޮށްގެން ފުރަތަމަ ކިޔާލާން. އިނގޭ؟ އާންޓީވެސް ފަހުން ކިޔާލަދޭ. އެހެންމަ ފުރަތަމަ ކިޔާލާނީ ތިކުދިން. ތައްޔާރުތަ؟ އާންޓީ ފަށަނީއޭ. މާ، ކަ، ނާ، މާކަނާ. މާ، ކަ، ނާ، މާކަނާ. މީރު. ކާ. މީރު. ކާނާ. މީރު ކާނާ. މީރު ކާނާ. މީރު ކާނާ. ފޫ، ޓު، ފީ، ތާ. ފޫޓު ފީތާ. އަދި އެއްފަހަރު. ފޫ، ޓު، ފީ، ތާ. ފޫޓު ފީތާ. ކޭކު ފަޅި. ކޭކު ފަޅި. ކޭކު ފަޅި. ކުދިން، ދެން މިއޮތީ ކުޑަކުޑަ ގޭމެއް ކުޅެލާ ގަޑި ޖެހިފަ. ކުދިން ތައްޔާރުތަ ގޭމެއް ކުޅެލަން؟ ފިލިތަކުގެ ނަން ބުނެލަދޭން. އާންޓީ ދައްކާލާނަން މި ކުދިންނަށް ފިއްޔެއް. އިނގޭ؟ ކުދިން ކޮށްދޭންވީ ކަމަކީ، އެ ފިލީގެ ނަން ބުނެލާފަ، އެ ފިލި އަކުރުގަ ޖަހައިގެން ކިޔާނެ ގޮތް މި ކުދިން ކިޔާލަން. އިނގޭ؟ ތައްޔާރުތަ؟ ފަށަނީ އިނގޭ؟ ކޮން ފިއްޔެއް މިއޮތީ؟ ކޮން ފިއްޔެއް؟ ކޮން ފިއްޔެއް މިއޮތީ؟ އިބިފިލި. ކޮން ފިއްޔެއް؟ އިބިފިލި. އިބިފިލި ކިޔާލާނީ ކިހިނެއްތަ އަކުރެއްގަ ޖެހުނީމަ؟ އި، އި. ރާގަ އިބިފިލި ޖެހިއްޖެ ކީކޭ ކިޔާލާނީ؟ ރި. ށަވިޔަނީގަ އިބިފިލި ޖެހިއްޖެޔާ؟ ށި. ވަރަށް ރަނގަޅު. ކުދިން، މިއޮތީ ކޮން ފިއްޔެއް؟ މިއޮތީ އެބެފިލި. ރަނގަޅުތަ؟ ރަނގަޅުތަ އެގޮތަށް؟ ކިޔޭނެތަ؟ ނޫ. އެއީ އުބުފިލި. ވަރަށް ރަނގަޅު. ކޮން ފިއްޔެއް އެއޮތީ އޮރެންޖު ކުލައިގެ؟ އުބުފިލި. އުބުފިލި އަކުރުގަ ޖަހައިގެން ކީކޭ ކިޔާލާނީ؟ އު، އު. ކާފުގަ އުބުފިލި ޖަހާލަން ކިޔާލާނީ ކީކޭ؟ ކު. ބާގަ އުބުފިލި ޖަހާލަން ކިޔާލާނީ ބު. ވަރަށް ރަނގަޅު. ކޮން ފިއްޔެއް މިއޮތީ؟ އީބީފިލި. ކޮން ފިއްޔެއް މީ؟ އީބީފިލި. އީބީފިލި މި އޮންނަނީ ކޮންތާކު؟ އަކުރުގެ ތިރީގަ. އީބީފިލި އޮންނާނީ އަކުރުގެ ތިރީގަ. ކުދިން، ތާގަ އީބީފިލި ޖަހާލަން ކިޔާލަބަ. ތީ. ވަރަށް ރަނގަޅު. ދެން ދާލުގަ އީބީފިލި ޖަހާލަން ކިޔާލަދީބަ. ދީ. ވަރަށް. މިހާ ހިސާބުން މިއޮތީ މިއަދުގެ ކްލާސް ނިންމާލާ ގަޑި ޖެހިފަ. އާމިރާ އާންޓީ އުއްމީދު ކުރަން މިއަދު މިކުދިން އާމިރާ އާންޓީއާއެކު އާބާފިލި، އީބީފިލި، އޫބޫ ފިލި އަދި އޭބޭ ފިލި، ފިލިތައް ފާހަގަކުރަން އެނގި، އަދި ބައެއް ބަސްތައް މި ފިލިތައް ބޭނުންކޮށްގެން ކިޔަން ދަސްވި ކަމަށް. އަދިވެސް އެހެން ދުވަހަކު މިކުދިންނާ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. DPS ޓެލެކްލާސް.